ประสบการณ์ที่ได้จากการรีดครั้งนี้คือ เนยอ่อนตัวมากไปเพราะว่าไม่ได้ใส่ตู้เย็นทำให้เนยทะลุแป้งโดติดพื้นเคาน์เตอร์เลยแต่ก็ยังดีที่อุณหภูมิห้องยังไม่ร้อนเกินนะคะทำให้เนยยังไม่ถึงจุดละลายมากเกินไปกว่านี้ก็ต้องโรยฝุ่นโรยแป้งฝุ่นนะคะบริเวณที่มีปัญหาเป็นระยะ The problem that I had here was that the butter was too soft because I didn't put the dough in the fridge and thought it was okay to continue. When I rolled the dough, the butter broke through the dough. It was not completely melted, so I was still able to continue rolling and dust with flour once in a while.